식사들은 했슈? 수산 사람이요. 오늘은 우리 지역에서 사용하는 단어를 몇 가지 가르쳐주려구려. 말하는 뒤 못 알아들으면 시절돼요. 잘 배요. 거주반. 무슨 일이 진행 정도를 말하는 거요. 얼추 거의란 뜻이요. 거주반은 이럴 때 써요. 철수야, 뒷안에 있는 장작은 다 팼냐? 예, 거주반 다 팼슈. 철수야, 아버지 저 들어긴 밭 얼마나 갈았디? 아까 보니까 거주반 다 갈았더라고요. 달버. 다르다는 뜻이요. 달버는 이럴 때 써요. 엄마, 저때 이모가 가져간 소쿠리 있잖아. 이 소쿠리하고 크기가 같은 거요? 아니요. 이모가 가져간 소쿠리하고 크기가 달버. 구락쟁이. 아궁이라는 말이요. 구락쟁이는 이럴 때 써요. 철수야, 구락쟁이 가서 장작 다 탔으면 더 넣고 오노. 어깨 시렵다. 알았슈. 누가 그랬것이요? 할머니가 그랬슈. 구락쟁이니까 생각나네요. 궁금구마요. 다들 그렇지요. 오늘은 여기까지요. 나중에 봐요.